nè ở châu vi trên là nào đâu vậy à việc mua hoàng sơ phú chỉ mới lập bánh này tiền này kê châu chân viên nè vì ở cha chiên đã ra ai chẳng buồn từ tiền về pháp lấy sai kê cứ xa trời nè tại giờ mình chưa tê ra hạt niệm đâu bao giờ chỉ bộ bài trình thiên ở casino hay chỉ bộ mục dương là khmer na hiền lên là bài tê ở ban hai ban hai ban hai để cho anh lên hai chấm ha ở ban hai bên đây chưa nè lư tha ai bậc cai lên là bệnh này ờ thế kê cho tình gì ta ai nì vẫn đôi chỉ bà hơn mình tay hơi dương lên cho mua ai mà đại tự cho nè bà sân cho ai chàng dương dương vay ai mà phê đầm bón cứ vay ở cột mạch nằm đại bà dương chàng ai vẫn dương ai ai chỗ bà đại cột mạch nằm à thôi anh chăng về cột nằm bê tay đăng ấy ai thả mạch alo chàng lên nhà mạch bà sân cho ai chạp bàn sinh lực ác cứ ai chỉ nè chỉ nè hơi chạp vô sinh lực nè hãy ban chỉ lên hai lê thông mình tới đây bà xong chanh khăn ông mà chăn nít xong ai lô quay mà ngay mà rơi đồng bòn tại bà xong chỉ là vinh xong quay tầm mươi đồng bòn thì ban mặt nà mặt nâng nè à mươi nít cứ ăn mẹn thì hai à mươi nít có mặt mẹn đài ban chân bà con chỉ à mươi nít hai mẹn ế ai mà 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 hai cho thua mấy xong hiện vay lục tử ở bà đây xong chỗ mà đang tới bàn hai ba bạn chơi ở cô này xong cái này cái chuồn mà nông mông mà bọn hai liền khuôn liền khuôn từ tuôn bàn đi dây mà cho tại khăn ông xa lá miền xa cà mà phép ấy tế ọt miền đề kì bắt đầu đầm năng mà thả tháng ngày ní miền chào mà chạp luôn nền hờ đại chỉ côn xây lục hờ xong năng kháng phần này xô rời giáo đầy ai trời ca phía nền ở bàn là ọ ná cùng bùi ai lục ní xuống bây ta sợ say sợ niềng mùi sợ say cậu cho mà nói bạch nè này là lục ní mà nốt bạch ná cậu miền đầy nè khăn ăn khuôn anh sát cổ xa miền lời cái anh ăn sập ẩm ná mon ai đã ra chân trái tới cái sợ tật bọt đã tê miền khơi sơ chân trái tại bàn tay này cả một lối tê thằng ngày nào có việc rong rừng khi chúng ta hai việc tập bằng con bay đi mà đón tuần này tê đã bọc xong cà phê này rừng xin tiến khi chúng mình lục này tê đó sai luôn anh tử bà khi chúng mình riêng ấy lâu chân này tự tu khảo tay bà xin chỉ khi chúng bàn bà bọn nín khi chúng bàn chỉ chui xin lìm mua ai niềng hai bàn ôi tay nào bắt hỏi liên khôn ai cũng bong phơi ấy bạn này cứ cứ sa sàn là bong kia sa là bong phơi như thế vậy cứ sa là bong vị chia côn ai ơi y đại y đại y ô đại y nè nè chúng ta vô là ổ niên cua tới chụp riêng hai tờ rô xin nơi chụp bọn vinh tới cái lũ bàn cầm rai khá la chánh tay lũ nì, mình sẽ cầm một phiếp ấy à bên này mình sẽ cầm một phiếp khi bằng toàn mùi nửa tí ai trời lăng lưu đồng bồi bụi tè nông đi ép bên mùi nửa tí trời lăng ai toàn bờ mình để chạy vi bòi khang lơ ớt miền bà tê anh cho một khang cao mơ mơ miền xa mau tê bạt lúc này ớt miền xa mau tê bệnh chân anh lang ta khang lơ miền khinh cái đồ tê bạn lúc này lộn nè, bây giờ mình còn đâu chưa ra mà lộn nè, mình chẳng cứu thằng nào hay, anh lộn chào từng buồn à, mình còn lộn đang thay khi chúng chỉ chuẩn bằng cỏm,
ไอ้มือคลุนไอ้เจอปุ่นลีเอาจนมังก็บันลำคลุนถวยจีโกนซะกาเปียโกนใส่เนี่ยเมียนอ๋อน่ะกึกโกนชกายตีทายทั้งไงกันเอาชมเตอร์ตายคลุนสะอาดเตอร์บานฮึไม่กบันเตอร์เด้โจลเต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 ้เมียนไก哎ชบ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 เมื่อหน้าเปียงมกอ่ะฉับเลยนิ่งเต้เมียนใส่แต่ตองชิมวยเองหุ่นลอย我就跪到扑街了好彩用个 yes 就即刻令我精神爽利啊正啊放咗佢哦家里会被这帮铁枪不落的不会内心走走ลูกนี่ตรกาชมตีสราถนำเอาลูกนี่ไอ้เต๋มันจำบาดเต๋อันเมียนบังรมหายมันจำบาดตีสราถนำเต๋อโอนจังกบาล如果我一开枪，枪嘴产生的火花就会点着啲煤气，呢间房就会爆炸，我点算好呢？我好怕由四乘一百接力赛，因为我怕是最后一个翻终点。你知唔知人哋同我哋比赛怕咩啊？怕咩啊？怕你咯，你啲臭咁劲，佢哋一定唔敢追上嚟啦。สำนางให้ได้ยิงดาตึกรอยชมามอชอบชมวยแน่ลูกนี่อะชมกาปีนในเนียงเฮเทียนชิงหนึ่งบานจูจีหันตาทั้งไงกรอยสมกรมจับตังชมเอาแต่ถวยจะจนมากรอบเตียดไอ้ปลุกชมทลอดถวยจะไม่ทวีวิเจ็บบันเด็ดกรูแปนสพีบรอกาเปียกุนซะคือจางสีเยาลีเต่าหัวลิมิงหายหนึ่งจิ้งสีหวยลูกเนียขยมปิดจะมันจ้องมันเป็นเพียงแค่ตัวตายแบบนี้เตี้ยเต๋อบรรทุกขยมเต๋อจำในใจขณีเตี้ยในลูกเนียขยมมันจ้องทุกการตัวตายแบบนี้เตี้ยลูกเลี้ยเมื่อครุ่นขยมเต๋อดังหายกรอนตะเคยก็ดังทางขยมทุกการถมดอมได้บ้านลูกเนียมันเป็นจัดกันไรนะปราบขยมมาจ่อไอ้ลูกนี่ลูกนี่ลูกนี่ลูกเป็นลิหายไอ้กับลูกเพื่อมอกสปอนอย่างนี้เฮ้ยอาจจะไรหนูแหวกกรอบมันแต่ทั้งไงน้ำมุกชมดาวดจ่อหายไวเกมาดองไกลยิ่งไม่ได้หาเสนียมทำมุกมาปอนไหนทั้งไงกรอก้มในยีติกรอขนองยืดซอแอลูกนี่บ้ามันจัดการเขียนทุกการทอมติกขยมหนึ่งชอบไปการเงี้ยนี่ตกกลมเพลิงสันเตอร์เวมันสกอลอันจะลูกนี่ดีแน่ลุงนี่อ่ะตัวชี้ยางนาก็ด้อยก็ลุงนี่เติร์ดแต่ประกอบขัดได้ทมทมมาเอาขยมขยมประกอบจะอายทั่วบ้านลุงนี่อ่ะนี่เย่เราขยมมันตีรับสติขยมดังทางลุงนี่มุกมาปอนหายลุงนี่จ้องทั่วบ้านขยมไหมขยมทั่วผลิตผลเปิลชนามหายปัญญาก็มีนายสโลดบดคลาหันไทม์ตีดขยมเมียนมัดใส่แต่มันได้มันได้แต่เราใส่เซนเตเมียนมาดองนกผักสาชานไปก็ชโลมาดองเติร์ดแต่ปนังอายบางเย่เติร์ดขยมจะผลิตละอ่อนนะฮะลุงนี่นี่เย่คลาแต่มือฮะให้มันจะวายช่องพอมไว้ก่อนปลาปิดลำบงปิดจะเพลือมันเว้ยไอ้ดังหายแต่ไอ้มันชื่อคลุนไอ้ไอ้ทั่วไม่ไอ้ตบตุลจมูกหนึ่งแล้วไปอยู่ในบ่อฟาลาลีเดือดฮะฟาลาลีไอ้กูเวียนมันคอเตะกูกำปูนไม่แล้วไปได้ปกไก่เชียงเกนไอ้เชียนสู้หันหนึ่งหล่อสู้ปกไก่ในใจก็ฮะโดนเล็กดักขมิ้นเตะเกมีราเสนียมฐานเนี่ยห้องมกุฎหายมนุษย์วงเวงรอบมื่นเนี่ยประมาณชั่นนำมอนี่เวจจะบังกอบชูเพียงหายบานเจงกับสายประมาณฮ่องกงติดพองเหมือนตายปนอเวบานโยนเลยรถทาปีบานแต่รอซีระบอกคอยฉบับหายลู่ระบอกคลายคลายไทม์ติดหายเรื่องในกู้สอบบัมพอดโน่ใส่สะอาดตั้งประมาณเวจจะยอดตั้งอ่ะในซาลแต่ชูหล่อจีได้เป็นตุ๊กอ้อยไอ้แต่ปนอกรอนแต่เรื่องมวยละมอมหนึ่งตัวประหารชีวิตหายลูกนี่ตัวช่อมจัดกา
bởi chẳng về bà xa hỏi khơi ai miền chất dạng này dương chặt chạy ai anh để cho bởi sân chế bàn xâm rạch nè dương nâng lãng bọn xa ai ai ờ con lúc này bọn tên tầm ơn tên ai ở bọn hộp mòn chung ngùi mà đại tên cả ngàn khoai đi ôn khăn chụp bọn chất biệt tật hay cùng cả họ chồng nó chạp đó trên một liềm ban này dễ dãi nữa trên tê ai chơi ôi chơi mày bảo ai hô bay trai hai sống tổ nè bọn xem anh thảo ôn chơi cho vay rồi bỏ bọn ta men ôn được bọn sẽ lãnh thiệp bằng bao nhiêu năm hai bao nhiêu năm ôm bán tiền bằng bao nhiêu năm có ôn ở tại tập loan mà đã cùng khăn ai yêu miền rừng sẽ tờ á à tất cả bọn trai ôn thuộc bọn cầm nát bọn trai tay cầm đó ôn ở mà cái đây là bọn trai ôn nè trai hai tại bọn mình đã tiếp tục cho mối quan tiền bọn con tập ăn chưa được bao say tham được bao ôn tê ấy chào mời càng nhiều sân tờ pro bọn tự tu phe được cái sầm khăn nè phe được cái say còn chuyện này bọn con mình đang đại và hai chơi cho vay là bỏ bọn ai mong bổn chụp khnên nơi chnê samot ho trai sạch mạn tên pel khơi niêng khom đôi chi mi aram lo o na đôi chi trời sẵn mẹn tên bên khơi niên chống đôi chí mẹ rộng là ổn nè đôi chí ho trời sẵn mẹn tên bên khơi niên chống đôi chí mẹ rộng là ổn nè đôi chí nè là bà, ôi chết bà lên tên á. Bà con chỉ chết hai, mấy cái mốt chân mà lấy. Tục thang trong kho thì cho chui hai lan tên ở trong phòng mà. Ta ai ở lấy tôi là xăm trong bàn tí. Sao sao đây? Alo? Lộc chlát men. Pì ạ con nâng chmua để nâng pram khi nhóm cười đôi khỉ. Nâng chmua ai đá? Khi nhóm chmua Sna Hà Đầm Bông. Sna Hà Đầm Bông? Chmua Sna Hà Đầm Bông ní. Bất chật vừa ở trong miền ả rộng lại. Nếu phụ ở trong mình ở rộng tháng, đối chứ mình ở dụng đọc rộng rưỡi đọc rộng chân nằm tái, đã mình xin hạ chế lực đầm bồn. Nếu không chạy chứ vừa rộng bọc chống, đại mà nó cực rộng tay ta sẽ mãi chọn bàn. Nè, cảm ơn chàng rai, bây giờ anh chụp hiệu khlanh ai dựa chiến sạp mòn xì vầy. Nó bỏ nè phương cái thua bạc chấm. Mà dựa nè phương mà không riêng dừng đi. Ai cứ liền cuồng ạ. Ồ, là bỏ nè phương, là bỏ cứ chân hai chấm mà. Là bỏ cứ chân chân nuôi cả, là bỏ nè một cực nụ mẹn ấy. Ôi, mà bất chân chân mẹn. Chụp vầy là bỏ dừng nè khẳng nợ. Hết là bỏ lọ. Tụt thả ai miễn tiệm của sọ đại thì chỗ. Dương bằng cô thiệt cách mùi ơi anh. Là bọn dây mà chọn tôi chỉ là bà giang á có chăm thua ở bàn xâm rạch này. Tôi lưu như bùi côn dư mà phê lên sân đử. Ai chạy hết tôi tự tui bình này. Là bọn mạng tôi à, là bọn chọn bình này chăm giang mạch. Hồi dối con thua chẳng ai bị giang cửa thân á. Ai
ไอ้ปิดจะสำนางละอ้อมันเต็นอ้อคนละบ้านเนี่ยเพลิงใบกูซ้อมดิลูกถกายไอ้จะไหวชิมัวหมับหนูปอนแตกชมขมิ้นกุมลมจมูกเกยพ่อเอาชมไปยังไม่เตยไอ้เตยหรือก็มันเตยประกันจะเตยให้ทวีจึงตื่นเตยบาดหายบาดหายไหวเวียมาเมาปีเมาติดชมเตอร์ให้ย่าจำไล่แม่นหัดไอ้ก็เกะจังไหวบองเออต่างปีบองเตรียมเตี๋ยสุดเอาในรีเมาเมียนมันลุยจิตช้างเกะตกบองจะบรรลาขนมเพลย์เอาเกะลุยทั่วเขียดบองจะดองนะเฮ้ยสำนักให้เดี๋ยวบองเมียนกองกาปีบองเซอร์เมียนปลาเติมจอกจูลกองกาปีอ่ะบองเมียนเลยแต่อ้นเมียนปรำเลี้ยงกรุบกรอนเต๋ฮะกรุบกรอนเต๋ไอ้บองไม่เชื่อใจเลยอ้นขาดไอ้สายนี่แต่กำหันอ้นยกมูลปฏิเนบัตเต้อ้นปุ่นจะละอ้อยมือบองแบนเต้นโอ้ยเกจิปาลาลีเตระหายดูฉันในยืนเตระสมใดมาดองติดลูกเธอกายจัดกายยังไงสมตัวนะไอ้เกือกเกี้ยงไอ้บ้านเตยให้ละบองทั้งไอ้กระไรมาเลยจมวยอันจ่อไอ้ชิลวางหนึ่งมือเรียนไอ้เอาทุกกาบ้านอ้อคนละบองให้ไอ้อ้อคนฮะยมนี่ไอ้จะแน่ยิ้มโอ้ยสังกุมขมายเงินเงินปัจจุบันเงินแมนทำไมก็ช่างปัดเพลิงมาเลยบ้านเอาแต่ไอ้โดนโดยชายสี่หรือมวนจังน่าหาดำบงตำมัดกันไลนี่กรุธนาณะมันซ้อมนินจะใส่เมาจังเตยังมาเราแข่งพาตังแล้วเมื่อจะมาเราบ้าปาลาเลยให้เวียนเมียนสตรีจันนะเลยปาบักยำเตยเบียบอกประอ้อให้ทั่วกรุซักฉบับบักนี้ติดมาลุกฉลาดเลยสิ่งเตยมามาเลยฉลาดเต็กยำสำหรับลุกให้เนียงก็มาต่อกับหอนตามสมรู้เจ้าช่างช่อมช่วยมือเพลย์อ่อนเนียงเนน่าสลับให้มันช่วยอย่างไม่หนึ่งการโกนประตูปรามอันช่วยเราจำนวนเนี่ยมันเต็มจ่อเหนื่อยเสียมเขี่ยมจับเนี่ยมันให้ช่วยพ้องเขี่ยมจำเนี่ยมาหน่อยพี่ชงก็เขี่ยมออกไปจับหน่อยอย่าจะไหวจะไหวจะไหวช่วยเขี่ยมพ่อจะไหวมามันจะใช้ตีเจ้าไม่สำนึกจะไหวจะไหวจะไหวกลมตามจะไหวกลมตามกลมตามจะไหวไม่ตามทีฮะจันเชียมจันเชียมลูกคลาเต้เขียมอัดคลาเต้
ngay nấy. Chạy thầy. Nè. Miền nào bè không chùi tí. Chùi chùi chìm. Ở trong kia nên chùi bẩn tục xâm ra sân tử ấy. Khi nhóm chùi bẩn tục hai. Lúc bà gặp thà áo khi nhóm đê chùi mùi lúc mà phê tế. Tạm anh tế. Chùi bà trời cảm bà khi nhóm bà khi nhóm mà chùi. Bên này khi nhóm nơi bẩn tục bà lúc xâm ra mà phê. Bà lúc hình chùi tế. Khi nhóm nâng khách phê rồi bà lúc chăng. Lúc chùi tế. Tế lúc bằng con chân dạng lính. Hai, xong bây tầm mà trầm trở được xong có trọng sư mình bàn ta hơi. Ê, nè nè nè, ôn mò thua ấy tựa cả nà triệt hai nâng. Ôn tu rồi sao bà bọn chân lực hai, bọn mình chạy ta bọn. Bọn rồi thua ca công rồi bọn nâng bọn ấy. Bọn tí tầm mơ ôn tinh sĩ ở bọn hôn. Cứ phì xa, mình đã tinh nông băng tí là ngùng mẹn. Bọn tha xây xây mà bắt chạc tê tê. Bọn chô chật, bọn chô chật, ta dụp hai tập tiệm bình tư, tập tiệm bình tư, ôn phần này. Tha tập bình tư, tập bình tư, tập bình tư. Ôi ôn quay lập xây xây xây. Bọn xây xây mà tập tiệm tê, dừng nơi tì nít để chú mùi khí nê ta mà đòn ta có bàn đài mẹ nế. Tê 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 tê. Bọn này chăm tha xây nít chỉ thay bằng cầm nà rồi bọn thay ôn tê. มาในสายนี้บองหนึ่งจูนอ่อนเตอร์มากายหายบรรทัดเมายืนกำงบกะลาไปยืนตะดาลิงจมูกขี้นี้หายหนึ่งไปสัตว์ไทม์ตีต่อปนังเป็นจัดเด้บ้านบ้านเจตติสมดกับปานเตอร์ไอชามันตาไอ้สำชามาเพลนติดติดยืนตะเล่นจมูกไอ้ไปยำติดนะบางไซอ้ยยาพิซซ่าแกจะมัดกระดับบักยำแกอักคงไอ้ยากูสำเรียงสังหาแมนอากุนหายหามามากุยมากุยมามามาเลือกตาปูติปีมิ้นตีปรำเปิกช่ำสำนายน้องไอ้กวนนี่คือจะมัดกระดับบักพิซซ่าปูเกนี่คือปัจจิตจับเปย์หายหายกระติดท้องกับรถบัตรปะท้อกับขมิ้นปั้นตายมือรูปเรียงแกสังหาแมนตาแมนเตสังหารนะแมนเตขยำโจ้จะได้ยัยตามตรังอย่างนี้นะฮะมาเล่นเบียร์กำคังไอ้บองเมียนเตกสันบองดังหายไม่ก็เป็นนิชมปรือสมบัติเป็นขลุ่นจังชมเมียรอมทานในปีกราคโนระบอกชมโดยชนะเมียนอติปุลคลังมายามตายโจลมาอารมณ์ระบอกชมปราบทานเมียนมนุษย์อ้อจามันได้ตายโจลมาหายการจะรึกโดยมันเต้นฮะตอนสำลังมาสำลังมันจะลำเตะมาสำลังบองปลาโอ้ยไหนตาทำแบบมิ้นอังกฤษช่วยสำลังกระไรบองไหนนะก็มันอายจูกระไรบองมันได้ตาโอ้ยมันจำตัวแต่ซ้อโอ้ยสมโตอ๋อจ้าสมโตทั้งนี้มันจะทั้งบอลกับนาระบอกชมเต้คือบอลคู่ดำเลือกปากชมปิดประตูทับปุ่นชมเต้มาเชิงทางเนี่ยต้องออกนี่ก็ไม่สบายจัดได้แต่เนี่ยต้องออกนี่ก็มันเตะปุ่นบาดจัดได้ปิดประตูทับปากชมเจอมนุษย์เจ้ามาซีดกอดพลันเกสมลับเกลุ่มลบสตรีประพฤติแต่เรื่องมันกอดใบบานกอดสลับเต้ใจเจอสมนาระบอกสังกุมายก็มอดปุ่นบาดโดนเกอไอเทียนตอนตาลูกปากระบอกชมกอดสลายชมนะกอดตะพลันทะเนียเกลประตูจังเต้ละใบขมิ้นเลยเอาชมตะปนอตีหายก่อนเตะสำลับเกลก็ประตูจังเอาชมสังหารนายก็รุมลูบใส่ใส่ประตูชมปราบก็ทักชมจังมาโฟนใส่มันเนี่ยบังเกิดเตะลูกปากชมก็จะมนุษย์ละอ่อมันเนี่ยอังเกดได้นังนะฮ่อบองพลายโอนกรอนบาร์เหมือนเพื่อไอ้ปูเกมเวงบอลอ่อตายประกาศให้เกลจะละใบเต้งละใบเกลจะละใบใส่เต้งปราบมือกวาดเจียประเทศจบเรียงในชั้นนำนี้ในคลองสมากงอืมโอนักบองนะถ้าบักเสิร์ตมาอ๋ออืเฮ้ยปัจเจรมเพิบมันโอนท้าเวียรหนนานเวจันเชียมตาให้ประกันให้แมนนะก็แมนตามดองรวยจอยนามมันรอระบบบองเนี่ยนะเนี่ยนะเห็นป้าสสายสอบบองคือตรกับผมใบผมบุญกองลองอูลองอูเกก็มาได้สะบ้องสกายกรันนะตึกลวนไอ้เจ้า
哎，慢开，冲队，冲队，慢开。ไอ้เกจะลองอู้อ่ะไม่กล้าเอาเกจชมมันพร้อมชมจังเฮ้ยประกาศหายเกจชมลองอู้เกจทลังเต็มสระมันเลือดได้ชนะอ๋อไอ้สมลังฮ่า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 ฮขยมบอกการขยมสอดแต่มันนึกสมานทัดไว้ได้ปปุ่นขยมนึกปกายเจียงขยมตัดเตี้ยจะจามารามทาปปุ่นสอดทอดปะได้ขมายสกอมาทั้งไงนี่ขยมจ่าตาหายหายปปุ่นขยมก็รถจ่าบาดได้เป็นนี่นั่นนะก็ดังทักโกนปลอกขยมนึกเป็นสังหาได้ขยมส่องใส่ทาวิ้มเป็นจะโกนมาการบอกขยมเต้ไอ้บองใครบอกโอนขยมได้เตี้ยมันแม่นเต้มันแม่นนะหายไอ้ก็มีมนุษย์ปีนั้นก็หมายคลุนก่อนหายมายางเตี้ยนะทั้งไงก็ได้ยางนี่ตาหายนั่นแต่ดับสบายคลาดขึ้นเตี้ยทเวงจังว่าโดนจะหูหายไปยังดาวไลมุกแต่บุญรวมมุ้ยมุ้ยเกียบแปมอขมาอิสัยแต่มาร้อยดับใบตึกแต่ปนอให้บองทะเลโอนเจนนาเตอร์โอนก็ดังหายถ้าบองซ้อมเนี่ยเล่นระเบิดนะแต่ไรไงยังคือเจนเนี่ยเล่นระเบิดในที่นี้ดับเนี่ยมีประมุนเนี่ยเคยเล่นระเบิดจะหายฮ่าไอ้จะมัดปลอระบาดพี่ซ่าเตอร์ขยมจะมัดปลอระบาดเนียงหัวเจ้าชะมัวไอ้เลี้ยงควงเจ้าลูกไม่สัวเต้คือห่วงเสียหัวอ๋อลูกคือจะสไลด์ระบายโฮเซโฮเต้ลูกมีรหัสเนียนถักขมอยเคยคลายจูบเตวดาเบาเตวดาจูบขมอยเบาขมอยเอ้มันเห็นแต่ตัวเต้คือมัดแพะกับตุ๊กมกอ้อยตาปนเนาะเล่นระบายอ้อยเกบมราจังหวัดโดยจะหูหายไปยัยเออนะระบองเสียฟูกอดสนานในขนมกุกบรรดาสันทั้งไงนี้กอดเรียบจำไปทีจูบเลี้ยงแต่ตัวผิวเต็มขยมสมฉบับเมกุกใจหมอปีเมาระบายโฮบังไอ้มบรรทออกเป็นนุ่งเตนอมกอดโจตะกุกเวงโดยชนะกอดมันไอ้ในจุดในตะออกเหนียบานตีคือจะเนี่ยโตเตียอาคงปลอกปลอกในใจใส่ๆกลมลูกหมดเอ้กลมถวยจังไงทั้งไงนี่ขยมสบายจัดนายยื่นเล่นดับใบสันหลักเต๋อขยมมันโจจัดระบายซีซองเต๋อเอ้ยื่นกรอนตะเล่นเล่นตาขยมจะเนี่ยถวยเมฆ50 ปีสันหลักขยมอ้อยไอหรือมนบะสันจะไอชนะขยมอ้อยไอมาสันดลาฮ่องกงตายบะไอจันเว้นไอทาปปุ่นขยมตามักเซอร์ตะบานหายล้อบานจะมือลูกประกายปนาเต๋อรวยหายเลยนะสามขบาสีใบตึกให้ทงกระดาเตอร์สีดับตึกให้ทงคางกรามติดเตอร์สีปรามตึกติดสรบตึงอ่อเตอร์เวียดดับประใบตึกหายอ๋อสามขบากระดาทงกรามทงแต่งขบากระดากรามขยมชนะตึงอ่อเหมือนแมนเตยคางเลือกอัดใบลูกชนะขยมหายคางกรามลูกก็ชนะขยมได้แต่กระดาลูกใจขยมหายแต่คนเลอไปทมเชียงเกนะเล่นดับใบสันลักเกมันก็ไปเรื่องคนเลอเต้ขยมทัวร์ไม่ขยมเตยชนะลูกลูกจันกระดาขยมดับตึกขยมจันกระบาลลูกใบตึกคางกรามปรามตึกต่างอัปรมใบตึกโดยชนะลูกในจันขยมปีตึกเตียนแต่ลูกมันจำไม่คลายเต้ท่าแต่มักเสือตาบานายหายใส่ระบายยิงมาสุดสดใจเธอขยมเตยเจออย่างไม่ตาหายลูกขวงจำประดามเตยปีนในยาใบเซิงบานตีเนี่ยลูกสามเมื่อแต่ปีเนี่ยนู้ดโดยจะมีนปฏิปูนจังไห้มันเนี่ยนู้ดโดยจะคว้าออกซิเจนมันดังตีย้อนล้อยืนกู้ตะเลงเลงมาได้เตี๋ยเตยบ้านบ้านสั่นจะลงเย็นจังไห้เอาเลือดสบายเชิงระบอกชมตะกบานบังฟูกำทวนจังอาคมินมันเนี่ยนี่เวียประเฮินนะยืนปะได้ครูนไอเวียประสายเชิงเอาเก็บปะได้ได้เอาชมแล้วได้หายไปยังไหมบ้ามันกระรุบสมได้ครูนไอเต็มไม่เล็ดกับบ้านได้ป่าเอ็มป่าเอ็มอย่าละอัตตาสมบกปิงเปียงนี่จะสกอสมไลเตกรอบโตโตนี่คือจะสกอคือลิโมแมนเตนเจ้ามาเสียงสมัยขยมเก่ากับหอดไหมบองกำคังไอ้นะปกกวาดเล่นไซจุ๋มไอ้บองเต้เล่นไซใหญ่ไงเก่าก็มายืนจุ๋มมองในห้องกองตีเลยสักไอ้ก็มามากายเตอร์บานไฮฉันจุ๋มเต้
ำไมจะจูบถนอมถนอมมาเลยบ้องพร้อมมาชนะบ้องไฟโอนตีเล็กนี่กดไอ้บ้องเล็กใบเจงอ้อมันดังทันเล็กกลายกดไอ้บ้องเล็กใบเตี้ยตีบ้องปราบโอนตีจอกกำลมนี่บ้องเตยสองสักโอนหันแต่มือในซอยเตี้ยตีบ้องสอบบังพอดนัดได้เล่นแล้วใบโตตายแบบนี้บ้องไฟโอนเฉยเมย์แล้วใบเมย์เมย์ก็เวมันทอมเชิงก็ได้ระบบบ้องได้บ้องจับบานปาลาลีบ้องจับบาดเจ็บหลังบ้องซาบานปีธนาติดปาลาลีบ้องใส่ออนทักเก็บปากกายนะเพื่อไม่บ้องไอ้จะชนะเก็บบ้านเรื่องไอ้ชนะมันบ้านอ่ะบ้องเจ็บปุ่นลีบ้องเตอร์แต่ชนะบ้องกับชายชาไปบ้านเต้ฮึออนจะจะตกมาช่วยบ้องตาบ้านจังออนฉับบังการโกนไอ้บ้องมวยหมาในเชียร์ไอ้ออนทำเอามาการไว้คือบ้านเฮ้ยมาเต้บ่ปราณุพิภพลูกปลายปลัวออตายบ่ออดมีอารมณ์อ๋อมีอารมณ์แม่นบ้องตะไปได้กำไตตายไปยบตะหายบ้องจีบเปล่าประกาศจีบมีมัดเชียวใบจังบ้องไต่สามมือโอนตุลสัตย์ตะหางก็อาตโนมอาทนกระดาตือคืออาทนเสียงใจคืออาทนกระดาได้จนบ่อระเต้กิตายตะดาตัวกลมพลิกนะเฮ้ยเฮ้ยไอ้ยางมันใช้ห่างนี่มันก็ชาบอารมณ์มาแล้วเนาะหายแต่เราเต็งนำบวบในน้ำปานเท่าไรอดดับเนี่ยคือมีนประบุญเนี่ยให้ตะเกียออดปลาสาวกีทากระดาษหนักมาหกกับปลากาบานได้สื่อแสดงขยำบานปลาเปลือกระบาดเจงไอเนียงสลับเอาให้เนียงปลาใส่เกถกติ๊บเนียงถ้วยจะเข้าให้แล้วคังขยำในใยปรับเนียงประก้อนจะคังหายขยำตอนบานได้จมูกเนียงก็ไม่เนียงปรับเกกงแต่มีนอากาศเต่งตายโลกเตยช่วยจัดกาปาลาลีอักขยำสั้นขยำก็เกินจังได้ตายขยำมันตอนมีนโจบายขยำมีมัดโจบายตายโลกเตยช่วยจับบันเต็งบันตุ้ยบันจังเอาขยำสบายบันเต็งสั้นมาไอ้จำทั้งไงกลายเต้จังท่ามวยเอามีกำลังจังเราอักขยำมาบ้านนนเต็งบานเต้เสียบเต็งบานหายนะถอดติดแล้วบองชิงจำนวนนู่ยึงประกอบจะบานสบายหายบันจังสังคมเลยโลกหายแต่อยู่ในกรมเตยปรึกษาน้องเพื่อนตัวไหวโกนโกลวิ่งสมานขยมคลาใหญ่ใส่เกเลี้ยงกองจับใส่มาไว้ยายสมตุนช่วยลูกตะไคร้ตะสบราสันเตอร์ลูกตะไคร้เชิญแล้วบองขยมจำเนียงมาไว้ยายกลายเป็นตะบงเนียงจับไอ้เตอร์ดำบงคือเป็นจังแมนแต่กลายมาเนียงนี่ละงงนะขยมเถื่อปุ่นจะสลับเนียงสมานะขยมสลับแมนหากขยมเฉลี่ยเป็นเนียงมันไปยันก็จับตีสอดนี่ให้ไว้ดามตรงเนียงตัวถามปิดเขมงขยมทรมานขบายสว่าจังลุยไอ้กระสากรมชุดเตอร์ระบายยื้อขมิ้นเพลาเดนเนียงไอ้จูโยวิตาคมตุกขนงมันตุกระบายยื้อด่าเต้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 โอ้ลุงเนียขยำเลี้ยงคงนะในขนมเตี๊ยปานลาลีกระปุ่งแต่จำลองไอกระสานขนมกลมชูเตอร์ระบอกวีเอาไม่ก็ไอปากายมาเลยคือขยำแล้วบองอ่อยฉลาดนะระบองชาประมูกำลังระบองยืนกรมคลาห้องนังกองตัวประมดอมอตินนี่ต่างออกเนียไอบอยืนเป็นเจจังเหมือนขยำรู้ในประกาศจะออบสกสลับหายระบองอ่อยฉับบันเตยหลังตือบ้านบอยจังยืนเหมือนจะไม่บันลองขลุ่นเตี๋ยบ้านเฮ้ยสนายหาดำบุกระบองขยำขติยายกำจอมอะไรจ๊ะกำจอมไม่หรอนายเทียมอ่ะมัดจังไรเห็นบอมพลายสนายหาดมงระบอกยืนยืนสำรับไอ้ชอล
จนนาแกมาไหวขย่อมเลยลูกเจนนาขย่อมส่วนลูกตะวันตรึฮะเอ็งย้อยเชิญนะไอ้เนียงเจนนาคือเจ้าปนขย่อมมีนาติสนายหาดำบงระบอกช่อมเลยนะสนายหาดำบงคือเจ้าระบอกมีน้ำลายบังพังขนมจิ้มระบอกบรรดุไอ้สนายหาดำบงระบอกลูกไม่ก็มันได้เลยใครระบอกช่อมปนหนาวเป็นเอาขย่อมสมโตสมโตมาไปย่อยใส回来了，哎呦，没生的家那个来你不接的家门，路就就歪了，把小门呢？哎，叫幺妈打牌，打他们开路的的，可有没罗斯奈汉的帮我把小门开？可有没罗斯奈汉的帮我们开呢？差几分，我都去问江，为那破单。来，路弄可有没得小钱？让你们的家差钱的，哎，那斯奈汉的帮我把小。สนาเขาบอกไอ้เอ้ยเด้อไอ้เจดีนะขยมจะไปเลี้ยงกองชิมูเลียงคงแต่ตัวเป็นเจ้าถวยจะจนมังกรจับมนุษย์จึงไงโดยจะพูไอ้หนึ่งไอ้เอ้ยยังจ้องจุ่มจะไหวหรือบอกไอ้เกิดขยมแต่เรื่องนี้ขยมมาแต่ตัวเขาเตยเตะไอ้เป็นสกอลยืนเตะยังคือเชื่อตะกายลียังหนึ่งปนังถ่าไอ้นี่ปลาอ่ำเปื่อหังสาวไว้เพื่อยังไอ้เบี้ยหรือบัวให้ได้เบี้ยเตียนไอ้ปลาถวยได้ขอฉบับให้ได้เบี้ยเตียนรุมขันยังได้จมูกปนยังลูกจ้องเราใส่ขยมมันสกอลกี่หนึ่งเตะไอ้ลูกท่ามันสกอร์ขย่มมาขย่มอันเลี้ยงเตียนเพราะจมูกคนมาถึงบัวระบาดลูกให้ไปเพื่อบางขย่มเตียนทองโกรธยืดขมิ้นหมอบมาเดือดตีบ้องมีเรื่องไอ้โอ้ขมิ้นไอ้ตีบ้องไอ้ดอสไลบานลูกเบาปากขย่มไอ้ปปุ่นลูกจะจนเชียดเช่นน่ะยืดถึงปีเนี่ยมีสมบูรณ์อ่ะปีมันแมนเตลุงนี่เกะกะหอเตเกะมุดบังไก่ขย่มเตลุงนี่ตาอันนี้จะใส่เตยในคางขนมสตอร์กอมชูเตอร์สำนอมเรื่องไอ้กระซ่าระบอบลิสเตอร์ลบชาลอดหายเป็นนี่คลายเตยจะกอมชูเตอร์เกมออนไลน์ได้เอาไม้บานชายเถื่อนจังอะน่ะลงนี่อะคือมาไปชมไปเป็นจันเบาปูปาลาลีเวงเป็นนี่มันตั้มแต่มันอาจับปาลาลีบานเตะส่งไปตะโกนจ้าเวมันแน่ก็มันอาจับบานได้เป็นนี่ไอ้ละโมบานกองให้ตรายหายประมาณชั่วโมงนี้ชมหอดเหนื่อยนะไอ้ชมสมรามาระยะก็ขมิ้นไปหายได้ไอ้ดังทางกูเถื่อนยังไม่หายนั่นนั่นลงเนี่ยขย่มคือจะสลายจึงมังกรคลุ้นตายเป็นในวิจิตรสลายกำห่อเฮ้ยมาชบานเต้คือยื่นประกันนะอ่อนมีเปียมกใส่เต้ไอ้ปกุลิขัดฉลองได้ให้หนึ่งกับเพลิงมารวยหายแต่สมราเต้เต้ที่นี่เนียงชาปราบขย่มยมไม่ตายเนียงตายหน้าดังทักขย่มบารมีเนียงเกลโปรตีนขย่มเติร์บัดบองกลางงี้อ๋อขมิ้นสารไว้เต้เนียงยมถวยไอ้ตามไปเรื่อยกาลังจำไปแต่ล็อกกามันเจอขย่มได้เนียงก้มเอาขย่มกลางไปกลายขย่มอ่อนบานลองสลังขย่มเต้ขย่มมันเป๊ะเด้นะลูกทับบ้านขย่มไหมอ่อนเต้ลูกตกช่ำจิตใส่บ้านขมิ้นเต้ขย่มดังทานลูกมันตกช่ำจิตมันเลยจังเต้จำมาเพลินนะประหลาดติดเต้เบิร์ดประหลาดติดเต้ปืนเตียนใส่ดำเนินตามตรงทอมอ้อยชมสีหายชมสีมันอ่อนเตะโลกเอ้ยชมในขางกลายโดยเชิงมอมนะปอนแต่จบในชมบอดจึงปมใบปมบุญดองตาหายตกเป็นอารมณ์แบบรำเนตีเป็กชมตลับมาเป็นเหมือนจังคันโลกเนื้อเป็กขาไอเตี้ยเต้
รูปเพียบไปกรุบซีในเลือดพนมเชอร์เองเกลมคานตามระลึกที่อาการบาดตัวตัวไอ้กมชื่อจัดโปรแต่ประกมรู้หนูไอ้เล็กเบี้ยเต้ยวิสบายจัดจริงดาวเวนเข็มหายดาวหายหายยาไอ้ดาวเตี้ยหายไอ้กูแต่สบายจัดเอ๊ะมันประระบาดไอ้นึกนองตัวตัวรอมระบำสระมันแม่นแค่ตองคลุนละอกูซ้ำแหลนตาฮ่อกูซ้ำไอ้ยาปัจจิกแมนดองคลุนสะอาดกูซ้ำหายยาฉันกดไอ้เก๋มันเถื่อการที่อนอมคือมาช่อใส่ไม่ได้ใส่ไอ้ยะไอ้กูซอมบอกนี่ไหมอ๋อปจิกรอนบ้างแมนฮะอาจจะไรนี้โดยช่องแบบบันฮ่าเอ้วันนี้เอาขยมสาดมากันเองสิเลียแปะมันให้อาเชียงอ่ะไอ้ตั้งปีเนี่ยจะมาระบอกชมดาเลนจะมือชมตามไปตัวดอนทมเป็นในชมสู่ปู่ไอ้ตั้งปีปราบตามตรองมาชมแปะมูหายแปะวันตายจังตาเกอไอ้ชมนำชมบานตีปราบชมมาอย่างแม่สาวเวงชมนำมันบานเน่รู้จ่าเชียงชมนำวัดบานตีบันจังยังดาปุกหมอดไทม์ติดอ่ะส่งไปแต่พีซาก็มันไอ้ชมนำบานได้เบอร์เบอร์ขยมสบายจัดท่าสำหรับครูนเฮยขยมขึ้นมกมอนไอตะจูบจมูกพีสานตีตีปนตายหมดนะขยมสลับตื่นขยมตื่นสำหรับปู่ไอตะปีแน่จมูกสั่นโอนก็มาวนหนังบองไอบองขึ้นมกจูบจมูกโอนตีตีบองจะปลาเรือกับมันเหม็นตีบองคือจะปลาแต่มนุษย์ขนงห้องกงเกดังท้าบองจะปลาขึ้นเกยขมาตีโอนดังไฮเดนเนอจังบองจังแหละบองการเงี้ยแม่นเนี่ยบะบองแหละบองแม่นจังบองเจ้ามันดูหลงงบมพัดตาแต่ยกชนะปาลาลี่หนึ่งชนะนะฮะบองวิ่งเติบบองเมียนหมกหมดวิ่งบองมันอายุชนะปุกไอบานเต้เมียนมันดูมันเนี่ยอาช่วยบองบ้านน่ะนะบองไทออนห้องเสียบฟูหายการมันอาสมันตกมนบานเต้ยูยูจันมาดองวิจารณ์ธรรมดาไปเด็กชมอสังคมพีสามมันขปืมชมเต้หายไทม์เต้อาชีสัยเอาชมไทม์เต้มันตายไปแล้วจำรุ่นเอาชมตะซองสักไทม์เต้พองชมเต้แต่รบบองใครรบหนิงทำไมเอาชมบังเรียนดิฮะมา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 สายอาลันมาชุบชมสายได้ชมเอาชมมาเมินสมมือเลยบานเต้บานไอเต้จ้ะออกก่อนนะเปรกี้การนัดชุบเกิดตั้งปีเนี่ยนู่นหลบชาวเวงเต้หายเอากระเทงไอ้มาเอาชมโฮพองคอมเพลตตามมนโจกัวเทียพองจ้าช่างชมจะเจ้ามาหน่อยหาไปลิจับชมเต้เฮ้ยรักสเต้น่ะหาไปลิจับชมเต้ชมจะเจ้าน่ะเทอร์สไอ้หนึ่งคือชอกระโบมหนึ่งหายน่ะน่ะน่ะโอนเหมือนเต๋อบองชอกระโบมเก็บบานเชียงมาเผยตายแต่ขมิ้นน่ะจับบองสอดแต่ก็ยังไม่จอยพังมีเกมแล้วขยำขยำมีเกมลมๆมันลมๆไอ้เนี่ยมาทำไมดูจำไรเนี่ยหมกมอดเข่าเกะชิ้นหมกใส่ได้ไหมมันดึงโดยตะเคียนนั่งอะเมื่อใส่เฮ้ยนะสมโตลูกเปลี่ยนมีนเคยครูรบกชมตีแต่น่าจะครูรบไอ้คือสไลด์ใบห่วงเสียฟูอ๋อห่วงเสียฟูอ่ะเกย์จันติกุกบัดหายเนาะเอ๊ะระบกเสียฟูชมจันติกุกไอ้ไอ้จันตรอกชมตีนะเลียสนายนายบานสกเตนะเอ๊ะกลมไอ้จุยชมพ่อระบกฟูระบกฟูชับชับชับนะระบกฟูระบกฟูนะนะนั่นๆๆๆไอ้พวกไอ้จังถวยกลมโจรมาซะนะกลมโจรมาซะนะ
不爱加土爱一团烟，举报举报举报，我们呼救警方，举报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 。闭门。哎，明白，别样没能落单，提杯木碰个嗨。บนตามันไอเด็กชมกระพองได้ตั้งเอามาปอนปรำเมินมารอยหกหลูกตาตีใบอ่ะกึดเลยชมหายจำสันลับนะกลมต้นสันลับบ่มต้นกึดเลยเอาชมเออยางมาจะหายหลูกตาตีใบเฮ้ยสันลับบานตาหายนายชมเตอร์บนตุ๊บเตอร์มาแฟลนเออหลูกตาตีใบรีบจำหายเลยนะเออจำแต่ลูกตีมันจังบางเบี้ยเตอร์สามกันจ่าทุ่งปีชวนไอชมกระเรฟูลูสามไอจำนายชมเบิ้งสามฟูลูกระเรรู้จบเบียก็ทมทมมาแล้วฮะไอ้เขี้ยมตะสนมาพายนั่งอ๋อยืนขึ้นเนี่ยไอ้ตาไปมาเอ๊ะชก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 กับมาอ๋อสมโตสมโตนะเขี้ยมสามสนไอ้สมโตนะสมสี่ใบตึกต่างออกนี่อ่าสมโตเฮ้ยไอ้เขี้ยมตะประตูตึกมาแฟลนเอาเรือนหลังอ่อนเมียนนาทัวเมย์ดิมันจังจ่าตะเขี้ยมทัวเมย์ก็ปุ่งแต่จามจ่าหันตาแน่ลูกสำนางละออแบบนี้เห็นใจตามชมปราบดิเมียนไอ้เอ้ชบสันรุมลองมวยไอ้ดับมวยกรอบน่าลูกทัวร์ใส่ช่อมตั้งบังก้นมาแพลนสดายเมย์ตั้งปีมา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 เล่นแกมาดาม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 าฮัลโหลไอ้ยาจันเตี๊ยเต้อ๋อมาเล่นเตี๊ยเต้ทำชนะจันไปบ้านไหนไหนละบองอ่ะช่อมเติมจันไปกุ๊กไอ้ลูกช่อมจันข้าก็ไม่ได้บองเขียมเขียมตะโนมสันนี่บ้องแต่ช่วยอาควงพ้องเกกูอ่านนักคลังนะก็มารำคาญบ้องคาญเปรตเด้บ้องอาควงนักนงกบจะเกทเพื่อบ้ากำซัดนะกำซัดยังไม่เต้ปู่เบียมมันจะมาดูเต้ปู่เวตุกสนามสนามแต่มันอายบำเพ็ญบานนักนงคลุนระบอกชมนะเฮ้ยเกดมโลบอายอ่ะปู่เวบมวยบมเปิดอ่ะมองคะแนนจัดการชมอันจังเอาเยื่อเมินเต้มันอายเมื่อปานเต้ชมเต้ยชมเต้มันอายเมื่อปานเต้ชมเข้ามาเกะขลังนะมันอายเมื่อปานเต้บอระมมติดลังไอบอใส่ออนเมินเต้ไหมน่พวกไอ้ตะก้อคืนน้อมคืนมาเมื่อช้าเลยมาเอาที่เมินเต้มาที่เมินเต้แม่อ่ะเต้อ่ะเต้มันอายเมิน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 เต้มันนักขังมกชัยอู่เมียนไปยังไงเต้ตายหายคือกลัวซ้ำเปิดมานะเฮ้ยชายอูเมียนปัญหาไอ้เมียนปัญหาไอ้เต้ฮ่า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 บ้องบ้องบ้องสอบปาลลี่อย่างนี้บ้องกลัวแต่บังเรียนสมณะตับแซงเวียนเมียนพลายเด้ตำรวจเวียนเช่มาเพย์สามสิบชั้นรอเป็นรูปปาลลี่นุ่งหัวงบมาตาหายไม่ซองสักเด้บ้องมีสมรรถเพียบบ้องตับแซงเวียนเต้บ้านจ้องเอาเช่บังเรียนเอาเลยดับเรียนมนต์สันมาไอ้ชมมีเลยไปนามาฉันอย่างนี้ไอ้บอลเลยไม่กำปรามุนจังบอลปลาเยอะเฮ้ยชมมันเหมือนออดเต้นในขนมครัวชมมีประมาณหมื่นได้จังเยอะจังมั้ยน่ะประมาณหมื่นแมนมือเอามาไหนมือเฮ้ยประมาณดอลลาร์ซอเห็นท่าประมาณหมื่นได้ไอ้จังคอยเยอะไงไอ้มีสมัติเพียบทุกที่ได้ระบายบ้านฮะเป็นไหมน่ะไอ้ท่านตะเบยยืนสังหารเต้ลูกสังหารนะไอ้เจ้าไอ้ขยมสังหารเชียงลูกแต่ติดสมัยตะครวนไอ้ก็กระหอกนายนี่ตัวเป็นยาขนาดล้อมันตัวตายตัวตายตัวตายนายลูกครัวบังเรียกขยมปีใบเสียดบานเต้ไอ้เจ้าเป็นเมียนแต่ใส่ตายลึกสายเชียงยืนสันเต้ลูกเจียได้เฮ้ยไอเห็นดาถนัดลึกสบายจึงทหารจึงยืมเรียนไอปีสนิทแต่เจ้ายังแต่ตัวไอถ้วยจะซะอ๋อคนละครูหายมันก็ตีอาลาดูบันไดขนมเตี๋ย
ประมาณทั้งไงนี่มันคือวิจัยมาตีวิตรอนนี่นะอัดดังได้แต่ไปตามชมดังวิตรอนมนุษย์มันแน่นอนไปเอาซองสักอวีเนื้อมาเก่าเมียมันได้ช่วยห่วงเสียฟูมินสมัติเพียบได้แต่ยังไม่ได้ช่วยเวียตีบางจังทั่วยังไม่ได้ลุกทักไก่ยังมันช่องช่วยเวียตีสำเร็จวิจารณ์ตึงฮ่าไอ้ต้องไปเนี่ยมีทวายได้ปนังไอ้ดำนางปฏิชปนบานได้วิสนาชมวยชีวิตนี้รุ่นเนื้อไอ้เก่าขมิ้นกลนใจระหดเราจะสลับเอ้ทวยจะสลายระบายไอ้เมื่อรูปเรียงไอ้โดยจิตตำนองตายเอาไปยอดเชียงหนึ่งเตะกับมืออ๋อปนังมานะปาลาลีเคยประกันเจสันลอมมันเฮียนเลงดีตายในเจลบัยบางปราตะปนอลูกรูปบังเรียนเชียงปีใบสเนติบานดีเราจะบังเรียนอายังในหายตาจังอายุบังเรียนยังไม่เตี้ยไอ้กรมเชี่ยวชาไปเมื่อลูกรูปบังเรียนออกบานดีบ้านแต่ตะกอนลูกดับเรียนใบชายมนลูกกรมในเย็ดดับเรียนบานดีเชียงเมียนตัดดับเมินปนอตีเชียงไทยดับดลักก็เคลียร์ได้ดับบงเมียนแมนแต่กลายมาติงไปได้มากระจอมจูอ่อตาหายยังไม่หนังลูกดังอ่อหายอ่ะไอ้ทั่วไม่กระหอกช่องบ้านไอ้ไรใจจ่อบักช่องกระหอกลูกครูบ้านลูกครูโย่พร้อมช่วยช่องทั้งอ่อยประกอบไรลูกครูช่วยบังเรียนช่องเตยบ้านลูกสมบัติเตยบ่ยังชื่อไอ้ยังช่วยดาวเองบ่ยังก็ซาแล้วนะครูขาจุกเนี่ยดูให้นะครูปัจจุบันบ้าเหมือนนะครูถ่ายขึ้นมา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 โอนตกบอลจะไปดูงงเลยทำไมกำลังจะมาดิฉันเนี่ยตามบอลยกกระจกเตะยกกำเพลิงให้จังไรเยอะไม่ก็มันโจรเมาไม่ก็บ้าสักันมาเลยโอนตกบ้าจะมันโดนหลงงไงโอนโดยตะแปงเตะขยำดังหายอย่าเรียงโดยตะแปงแม่แต่ตอนท้าโดยตรงเตี้ยแต่ก็นะช่วยชมพอเอาเลื่อนหลังช่วยชมพอเฮ้ยหลับเกลียงเตยหายยาตัวจะจังกระห้องเค้กก็เตยปลาคู่กับปลากราดได้น่ะแต่บอลเชิงเจนเตยรวยหายจำเอากระเตี้ยไอ้พวกไอ้เธอใส่นั้นไอ้มาประมาณเนี้ยไอ้เสียแป้งจังจะมาสบายรอได้เฮ้ยเหมือนกันอยู่พองมันก็จำนายดามต้นชานมาเลยตรายย่างหายเนี่ยก็เติมมีกับเพลิงโกนขมิ้นมาดามได้ปังกับเพลิงแมนแตนเมื่อไอ้เมียนางงบเลือกในเยื่อมันไอ้เด้ตะเวงเต้แต่นะคือแต่ฮ่องกงบองตะรอปาลาลีดำไปจุ่มเรียบเป็นชิมวยเวียดได้ตัวได้ไอ้ปะซานะปะปนสำนักงานไปตะดอฮ่องกงบองติงจีนไปไอโอนให้จุบเลี้ยงบอลกำนันไอโอนอ๋อบองมันไอติงไอเลือกปีปีระดับละไอโอนเต้ไอชาบเต้เต้อ้อมเต้เต้อ้อมมันเต้เต้จอยพังนี่บองใส่เอาในเจ๊ใจนะ
ลบลนอย่างนี้มันอยู่ที่กงแต่ชั่วทายบองกงขังไอ้บองยัยเลยดิดำนังปีเซ็นแน่จำนวนดับทมหนึ่งฮ่องกงโลกอีท้องหนึ่งมันแน่เตี้ยแต่ปกายโรซีบัมพอดกิโลกอลีเกตังปีบัตรคลุนมวยซาปดาหายมาตามการสมาร์ทบอสซาเทระนาจนทาปัวก้อนประหารจิตเตอร์เกจับกุมเรียมเฮ้ยปอนมีเนี่ยนะบองทลายโอนมือเชียงมารอยดองทายอันเลิกไอ้บองมือมารอยดองเตี้ยจำมือดอกก้อนมาเวงเงินจำนวนไอ้ปีเซ็นตีบองทลายโอนอากับบังแตงจังมาตัวเป็นนี้ตาเปลี่ยนมีอะไรสำคัญตีการสำคัญน่ะตาเปลี่ยนมีรอไว้เคยคลาตีนี่คือจะการสำงานแต่ตามบองยศกวาดจังเพื่อบาบองตีบองอัตมันเต้ยประหารจะปีไงตีนกวาดหนังมาเรียนบองปีละบัดปีใบสเนียดให้แล้วปะไดเอ๊ะพิซซ่าเมียนเคยบองแพลงตีอาเคยตีกลายก่อนได้จมูกบองไอ้พิซซ่าประมาณไงนี่บองแพลงโดยจะเมียนปัญหาบองซองไซท่าประมาณไงมนุกกวาดมกจิคอยขวบบาลให้กวาดยังไหมไอ้เมื่อเนี่ยกวาดเต็มจริงๆไปเชียงนับบองไอ้บองบองไอ้เนี่ยไอ้นี่เป็นไม่หนึ่งไอ้เปรียบจัดสมารบบองบานเตอร์เฮ้ยมันบองมาเต็มจริงๆไปจมูกขี้ได้เจาะได้แล้วเสร็จกับบัดกวนบองสนานถักกวาดตลอดมาเป็นไงหยุบนิ่มมองประใบเติบเตะปาลลี่จูบขยมกือเสียฟูลูลี่ในนิสนาฮานบองมาดอลหายเออส้มชื่อในเนียงสุดสุดได้เออสุดสุดได้กูจะมาจำยูเออกูเติมกูเติมไม่กระกองกาเปียชันมาเลยเอ้ยทำไมนิ่มมัดชมบัตรครูนอชันนะโดยฉะนั้นชมจูเนี่ยกาเปียบานชันติดทำไมกาเปียสวัสดิ์เพียบผู้อ้ายเจงเติมบานลูลี่เฮ้ยอย่าไม่จะให้ยิ้มคลายนะเอ้ยมันใบคลายตีขณียืนชันอย่างนี้ตอนล่างแต่เลยจีกับปาลบอกชมให้บางเวลาแต่ก็หาไว้ดับใบรอเสียหาสมดเติมแต่ละอ่อตีอะขยำมันไอทอบอาหารสมบัติบ้านหายได้เต๋อขยำมีโรคซาสบายลงไหมเนี่ยโรคซาสบายเหรอมันเลยยอดแต่ตามพลายกลายได้ป่ะยังไม่จัดการตะโกนเรียนบ้านให้ได้เลยบ้านให้ปันตาเข้มจุ่มมันดูมันแหน่มันดังท้าจีเนะดันเนี่ยเพื่อนสำหรับมันบ้านหรือก็มันเพิ่นพี่ยังไม่สกอมกระปูอากระบังนะได้เชื่อมันได้รูปเรียงกลัวซะแอนนิ่งมันแหน่ดันนิ่งท้าสอมมันนี่คือโดยช่ำนามันเตี้ยกูเวียนเลยนอนเมียมอโอเคขยำได้เจ็บสกอลกตีมันจังช่อมนายนอมสกอลเกหายช่อมทาสไนลับใบหงเสียฟูสไนก็มองรอบมือเนี่ยเขาจะได้สร้างช่อมจังเลิกจีมนุษย์อะไรมนุษย์เขาก็มนุษย์เขาปรับมันเขาสไนมันสลันตีอัตราหายขย่อมมาแต่เลิกจังอย่างไรจังทั่วเนี่ยเขาจันหนึ่งนะบ้านลานลานมาเอ๋ลานนี่จีบังการตีจีลานกองปีระบกช่อมเป็นไงบ้านสไนจะเลิกจ้ะลูกคือห่วงเสียฟูมันนี่ช่อมมือมกมารบานลูกเต้โดยจีเนียห้องมกก้อยตามันนี่มัดแผลตกมกอช่อมตีบ่ายจังสุดสดายสุดสดายส่งกระรบส่งกระรบส่งกระรบมันบ่ายกลัวซ้ำไอ้ตีห่วงเสียฟูไม่ก็ตำเนียมาห้องกองทเวใส่ช่อมรอลูกทเวกระรบช่อมลูกปากการในเยลเลงไหมช่อมอันในเยลเลงเต้ช่อมลือทาทวายได้เลยระบายระบายลูกปากการนะช่อมอันลูกนายน้อมจิตสำนารบอกช่อมนาเตอร์ให้บังจังลูกจังเลงมาเชอร์หรือกัดไทยเจียวหรือมวยกัดสับสามวิ้งอันจังเลงสับสามเต้หอยตาเลี้ยงไม่เต้เนี่ยหมกุดเบียดไต้หวันปีใบจ่อเมียนไอ้บ้านมาเลียนโต้มาตักปีแสนแน่ลูกเมียนลอยจานอย่างนี้ไหมในลูกฟูมูลปฏิณบัติเนกีหอยฟองดับเลียนดอลลาร์ขยมชื่อลูกแต่จ่อยังจังลูกเลยประมาณใดตัวแต่มาได้เต้มาเกลิงเต็มมาเลยตายเนี่ยคลางเลี้ยงแต่มาได้กันดังเชนเชนมาได้เออเรื่องมวยกับลูกมันเห็นตีบ้านสมจิตสดายระบายเหมือนกำลังลูกเลยเบียตัวใช่
哇哇哇哇ហូចង់កើជាកាងជៀនកាងជៀនបីគ្រាប់អូតាសញ្ញាតាស៊ឺស៊ីបងនឹងបួនកាងទៀនដូច្នេះកុំវាយប្រទេសបដាយសោះត្រូវហើយខ្ញុំតែជួសនោមកផ្លែសិនសំទោសណែស្ដាយល្បិចទី1មិនដឹងយើងលួចមើលទេបើកមើលទៅហើយយ៉ាងម៉េចខ្មោចចូលហើយហេស្រីចង្រៃហ៊ានលួចមើលបៀយើងផងចុះយើងចាត់ការម្ដាយរបស់នាងឬក៏យ៉ាងម៉េចយ៉ាងម៉េចទៅហើយមានលួចមើលបៀខ្ញុំទេហ៎អត់មានទេអែបើអញ្ចឹងល្អហើយលេងតទៅទៀតទៅមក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 អែបៀមួយនេះលោកចង់បានហ៎បើខ្លាចកុំវាយខ្ញុំខ្លាចតែលោកគ្មានប្រាសងទេខៀវមកប៉ុនដូនជីខ្ពស់ស្មើគ្នាផ្នែកដំរី1ទៀត5 200ទឹកម្នាក់41លានហើយលោកជំនីគេត្រូវឡើងមកទឹក2សែនទៀតប៉ុន្តែមិនអីទេចាយចាយអកូនចៅរបស់លោកចាយទៅចុះស្ដេចល្បិចពិតជាពូកែដូចគេល្បីមែនណោះហើយនាមមុខគុជរបស់លោកក៏សាច់ច្រើនមិនអន់ប្រមាណដែរលោកនេះល្បិចស្អីហ្នឹងហ៎បងកំខាយអើមកជួយបងហើយអើថ្មីដៃពិតជាល្អមែនហើយអរគុណដែលសរសើរមិនក៏ពូគេល្អនឹងគ្នាម្ល៉េះលើក្រោយបើសិនជាមានឱកាសនេះហៅខ្ញុំមកផងមិនបាច់ចាំលើក្រោយទេថ្ងៃសៅរ៍នេះតែម្ដងទៅលេងបៀដាអេលេងធម្មតាទៅថ្ងៃនេះលេង120លានទៅហើយដល់ថ្ងៃនោះយ៉ាងតិចក៏500លានដែរសម្រាប់អញ្ចឹងទៅចុះបងថ្លៃឯងយើងពិបាកយកចិត្តគាត់ណាស់ឥឡូវចុះកិច្ចសន្យាហើយទោះជាមិនមកក៏ត្រូវចាញ់500លានដែរហើយបានណែលោកគ្រូអណាឯងសញ្ញាខ្ញុំផងទៅអបាទអេអូនសម្លាញ់ណាមិនបោះឆ្នះជាង100លានទៅហើយបងតែងជឿពេជ្រឲ្យអូនណាអូនមិនចង់បានទេបងចង់តែបងចង់ជួយអូនជួយផងអត់បានទេខ្ញុំមិនអាចភ្លេចអ្វីដែលយើងបានធ្វើនៅយប់នេះទេអ្នកបងពួកខ្ញុំអត់មានធ្វើអីណាអត់ធ្វើអីហ៎បងគ្រាន់មើលអេណាណាណាខ្ញុំចង់សម្រាប់ខ្លួនខ្ញុំនៅលើពីលើផ្ទះបងតែវាសាហាវស្រីស្រីគេលេងល្បិចស្អីគេបងចង់ស្លាប់គាត់ចង់លើពីលើផ្ទះហើយគាត់លោតមែនណាហើយបើគេចង់ងាប់ឲ្យគេលោតទៅពេលដែលខ្ញុំឈ្នះប៉ាលីលី500លានណាខ្ញុំយកទៅឲ្យស្រីផ្សេងខ្ញុំបាយរវល់នឹងគេទេហើយមិនក៏បងងាយម្លេះខ្ញុំមិនស្លាប់ទេហើយបងចង់ស្លាប់ទេតែដាំបាយស៊ីទៅឲ្យឆាប់ឡើងបងកុំសង្ឃឹមយកស្រីផ្សេងបានទេសោះហើយអូនគិតថាប៉ាលីលីលេងជាមួយបងម្ដងទៀតមែនទេខ្ញុំចុះកិច្ចសន្យារួចហើយលោកគ្រូក្នុងកិច្ចសន្យាបើយើងឲ្យឯងសញ្ញាគឺបញ្ជាក់ថាគ្មានការពិតអីទេហើយខ្ញុំសើបដឹងទៀតថាកន្លែងរបស់វាមានលក់បានភាគហ៊ុនគឺជាង 20,000 ហ៊ុនឯណោះមហាសេដ្ឋីនៅហុងកុងបានខ្លួនអស់3នាក់បើតាមខ្ញុំសើបដឹងវាប្រកាសជាអ្នកចាប់ខ្លួនហើយបង្ខំគេឲ្យទម្លាក់បានភាគហ៊ុនទាំងអស់នោះគេអុកឡុកទីផ្សារនៅហុងកុងគេធ្វើនេះដើម្បីរលួយឲ្យបានចាននេះគឺជាល្បែងពិតប្រកបហើយហើយគេណាត់ខ្ញុំឲ្យទៅលេងល្បែងគឺពញាពេលឲ្យខ្ញុំរលួយកុំឲ្យទៅរំខានគេបន្ទាប់មកពួកវានឹងទៅផ្សារភាគហ៊ុនរលួយឲ្យបានច្រើនបើយល់ទេប៉ណ្ណឹងបើអញ្ចឹងត្រូវប្តឹងប៉ូលីសទេប្តឹងក្បាលឯងស្អីបើប្តឹងសិទ្ធិ3នាក់នោះប្រកាសជាមានគ្រោះថ្នាក់អញ្ចឹងត្រូវធ្វើយ៉ាងម៉េចមែនហើយល្មងអាស្លៀកពាក់ខ្មៅអញ្ចឹងដូចជនពាលដល់ហើយយើងជនពាលស្រាប់ហើយតាមិនមែនទេខ្ញុំរៀនចាំមហាវិទ្យាល័យតែអត់ការងារធ្វើទៅមករកការងារធ្វើនឹងណាហើយចុះឯងចេះអសអត់ទេប្រកាសជាចេះតែយើងស្លៀកពាក់អញ្ចឹងត្រូវគេវាយទេរឿងនេះវាជាមិនផុតទេហើយល្មងនិយាយលេងទេអីហេហើយលោកនិស្សិតហើយគេសរសេរថាម៉េចហ្នឹងហើយលើដើមឈើគ្មានមនុស្សលើមែនវៃអេបងប្រអាខ្ញុំគ្រាន់តែដើរលេងតាមិនបាច់យកកំភ្លើងខ្ជុំខ្ញុំទេអាប
ខ្ញុំមិនអាចជួយអ្នកបានទេ Chỗ thế, ở trong mặt tràn. Ê, ông Lê, ê, xuống xa đây. Hay da là bọn thông mày cả chuôn khỉ niệm mà lê hả? Là bọn chinh à, khán chụp khỉ niệm dù ai. Hả mà đi dẫn đi làm lại tiệt ra mày đá. Lục chinh này nà. Không có đôi là bọn thông mày chẳng đá tới phụ việc chạm vô mà. Nè, cũng bình thiết phụ chừng tới cho mùi được ai đó. Nè, để chôn mò tin đi sắp tay chơi mà hạ sạch thầy. Mình ớt lưu được ai thì, bật mẹ nà ơi. ពួកឯងនិយាយស្អីផុតយប់ស្អីទៅពួកឯងស្អីក៏គ្មានដែរថ្ងៃនេះបិញជីងធ្លាក់អស់បីពាន់ទៀតទៅហើយចាំខាងស្អីសម្រាប់កិច្ចសន្យាហើយយើងប្រកាសជំនាញលុយរាប់រយលានហើយបើយើងបានចែកទៅវិញយើងនឹងឲ្យពួកទូរទស្សន៍បោះអាកាសពីឯងខានទេបោះរបស់ពួកឯងគ្នាណាមើលទេពួកឯងឲ្យវាសៀហាពេលយប់ទៅអើយពួកយើងមិនស៊ីទេជួយផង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 អើមានហាពេលយប់ស៊ីហើយនៅស្អីឲ្យគេជួយទៀតឡងយ៉ាងម៉េចហ្នឹង បែចឹងទីយប់ណាក៏ពួកវាឲ្យយើងស៊ីបង្គួយដែរអត់បាយប្របាទថ្ងៃហើយគ្មានអីចូលក្នុងពោះទេអែពុយពលដល់ម្លឹងផងឯងនៅទីនេះកន្លាតមួយក៏គ្មានដែរពួកយើងគ្នាចង់ស្លាប់ទៅហើយតែខ្ញុំឲ្យល្ងងទេមិញពួកវាភ្លេចខ្លួនខ្ញុំចាប់បានគូនក្រពើមួយដែរឃើញទេនេះអែគឺបង្គួយតាអែក្រពើបង្គួយពួយតែមួយទេអញ្ចឹងឲ្យមកខ្ញុំមកມັນបានទេខ្ញុំឲ្យលោកមកលៀនឲ្យមកខ្ញុំស៊ីមកអែມັນបានទេ ខ្ញុំឲ្យលោកដបលៀនឯណោះអូលោកស្គីទៅខ្ញុំឲ្យពួកគ្រឹះលោកដល់ទៅដបឲ្យខ្ញុំមកអែប៉ណ្ណឹងមានអីអស្ចារ្យទៅខ្ញុំឲ្យផ្ទះនៅលីជាងទៅលោកដបខ្នងប៉ិនម៉ែណាអេជប់ជប់ខ្ញុំឲ្យស្ថានីយ៍ទូរទស្សន៍ខ្ញុំទៅលោកខ្ញុំដឹងថាលោកជាមនុស្សមានធម៌មេត្តាណាហើយបើចឹងសម្រាប់ចឹងតែចុះហើយណាយល់ទេអាហាមកដល់ហើយ អូហ่าបោទៀតអើអយុបនេះអត់ស៊ីបង្គួយទេលោកតកែងខ្លាចពួកឯងអត់អាហារដាច់ពោះស្លាប់អើបើចឹងចាប់យកបោអើឆ្កាញ់ជើងខ្យងសបត់ទៅទៀតស្ងល់ម៉ាច់មើលមកខ្ញុំទេលោកបង្ខំខ្ញុំតាលោកនៅជាពេទ្យស្ថានីយ៍ទូរទស្សន៍ខ្ញុំមួយទៀតណាអើយសម្ដាខែដែលលោកចង់បានតែលោកប្រកាសជាខាតស្លាប់ហើយបងថ្លៃអត់មកផ្ទះពីថ្ងៃហើយតើត្រូវការតែផ្ទះប៉ាឡាលីទៅជួយគាត់ទេយើងណាត់ប៉ាឡាលីប្រគល់គ្នាយប់នេះបើ
ានហើយបងត្រូវតែទៅជួយគាត់ឲ្យជួយយ៉ាងម៉េចទៅឯងទៅលេងល្បែងជំនួសគាត់ទៅឲ្យខ្ញុំទៅលេងឈរជួយទៅលបងធម្មដៃលបងកុំទប់មើលឈរឲ្យតែស្រួលទៅបានហើយហើយទាំងអស់គ្នាញឹមបន្តិចទៅប្រុងប្រៀបអរគុណអ្នកទាំងអស់គ្នាហើយអាចទៅអើវិញបានហើយលបងជិងអាលបងចាញ់ភូមិគ្រឹះខ្ញុំ20ខ្នងប្រៃចាំទុកណាហើយលបងឆុងបោកចំបាត់ចាញ់ផ្ទះខ្ញុំ10ខ្នងដែរលបងជាអ្នកធំមលេពីសម្ដីទេមែនទេចំណែកអ៊ំលីងប្រកួតបាញ់នំយកចំណាយក៏ចាញ់ខ្ញុំដែរតើអ៊ំមានអីឲ្យខ្ញុំគឺឯងចាយយើងតើអើសំទោសខ្ញុំភ្លេចអើពួកប្រកាសចាឲ្យលុយឯងចាំបាច់ថតរូបឲ្យចាំកម្រាមខ្ញុំមែនទេអើលោកទោសខ្ញុំជាស្អីទៅថ្ងៃនេះយើងបានជួបគ្នាទុកថាជានិស័យណាទៅហើយខ្ញុំថតរូបអ្នកទាំងអស់គ្នាទុកជាអនុស្សាវរីយ៍មានអីមិនល្អទៅលោកតកាស្អែកនេះផ្សារហ៊ុនបើកលក់នៅសល់តែ 34,000 ដល់ប៉ុណ្ណោះដូច្នេះហ៊ុនធីជើរបស់លោកបានចំណេញប្រាក់ច្រើនយ៉ាងនេះហើយដល់គេចាំបាច់ណាត់វាមកលេងបៀទៀតព្រោះថាសៀវហ៊ូវាត្រូវចាប់ខ្លួនហើយប្រាក់500លាននឹងខ្លាយទៅជារបស់យើងតើវាមានអ្វីដែលគួរឲ្យបារម្ភទៀតនោះបាយខ្លាចទេលោកតកែលោកមានមជ្ឈបាយអីគឺម៉ាស៊ីន DV និងវ៉ែនតារបស់យើងនេះហើយអាបងឯងយកទៅមើលពីខាងក្រោយមើលតើឃើញទេពេលដែលមើលឲ្យប្រកាសជាបានដឹងហើយឯងយកវ៉ែនតាយើងទៅមើលទៅណាបានលោកតកែលោកតកែបាតមីរបស់លោកគឺកញ្ចាអស់ចានណាលោកតកែយើងពាក់វ៉ែនតានេះបាតមីរបស់វាស្លឹកស្អីក៏យើងមើលឃើញដែរខ្លាចឲ្យនឹងលេងជាមួយវាបើអញ្ចឹងយើងត្រូវតែលេងបានហើយរៀបចំទៅក្រៃលោកវាមកដល់ឥឡូវនេះបានលោកតកែWe'll be right back.
ហួងសេវូណៃណាហួងសេវូស្អីលោកមិនដឹងទេយប់នេះខ្ញុំមកលេងតែម្នាក់ឯងទេសក់ក្បាលស្អាតណាស់សម្ដីស្អាតទៀតយប់នេះម៉ោង7យើងលេង3ម៉ោងលេងដល់ម៉ោង10ទោះជាចាញ់1ដុល្លារក៏ត្រូវគិត500លានដុល្លារដែរឯងយល់ហើយទេណាលុយមិនមែនខ្សែកទេគឺលុយនោះស្រីស្រាអូយលុយច្រើនណាស់អូយលុយច្រើនមែនទេបន្តិចទៀតខ្ញុំមកនិយាយលេងជាមួយនាងនេះនៅមើលសិនចុះប្រពន្ធហួងសេវូនោះទៅបាត់ទៅហើយប្រហែលជាមានអ្វីចម្លែកចាំខ្ញុំទៅមើលចាប់ផ្ដើមទៅអេចាំបន្តិចសិនខ្ញុំចង់បាត់ជើងធំគិតយ៉ាងម៉េចអញ្ចឹងសោកចិត្តទ្រាំទៅចុះចាំពីទៅចឹងរៃយោផ្ទះធំយ៉ាងនេះរកមិនឃើញតើត្រៃអីចំមែនតែម្ដងអេមានមនុស្សអើយថ្ងៃនេះលបងឡានលេងលបែងតាមមើលប្រហែលជាគ្មានមនុស្សទេអ្នកណាថាគ្មានមហាសិទ្ធិទាំង3អ្នកណាគុកក្រោមដីអើយប្រាប់ហាញតាមមិនទៅវាយទៀតអ្នកអាខ្មៅដូចជនទៀតគាត់ទៅវាយដូចនេះហើយតែយាយអើយមើលទៅតើដូចឯសន្តានចេញទៅមានសុវត្ថិភាពយើងលេងបានហើយខ្ញុំដាក់1000សូមទោសយ៉ាងតិចក៏មិនសែនដែរអាយមិនចេះលេងល្បែងទៀតកុំចិត្តតែមិនតាមគ្រប់ដៃបែបនេះគឺវាទៅមិនរួចទេលោកកំប្រុសអីខ្ញុំមិនបោះបង់ងាយនោះទេខ្ញុំតាមចិត្តលោកតូចៗបានហើយមួយលានចុះខ្ញុំមិនតាមអេអ្ហ៎មិនក៏អញ្ចឹងណោះគេចង់ធ្វើអីអត់តាមអញ្ចឹងឈប់ជក់ទៅអានិញចេញណាចាលោកប្តីអេប្រពន្ធសំឡាញ់លោកប្តីមិនក៏ជួនគ្នាម្ល៉េះយកកូនសាមកចេះអើគេទាំងពីរគឺអាននេះជាប្រពន្ធខ្ញុំហើយនោះបងថ្លៃខ្ញុំគេមានចំណូលចិត្តដែរបើមានផ្ទះដល់ខ្នងគឺអាននិយាយគ្នាបានអរុយចុះប្រពន្ធលោកនោះអេលបងជាខ្ញុំមានផ្ទះ2ខ្នងនៅប្រទេសចិនហើយលបងទៅយកប្រាក់មុនចុះណាមកខ្នងបងបងមុនទៅហើយបន្តមកគឺខ្ញុំនៅខាងក្រៅសោះរកឃើញហើយកំសាន្តនៅយើងឯណេះស្រីថោកទៀតបងប្អូនរួមគ្នាអាចចិត្តវិញអូយចាប់យកកូនសោះឲ្យបានចូលបានលឿនឡើងលឿនឡើងយោបោលឿនឡើងយោបានមានអាយធំហើយទៅតែ500000មិនតាមទេមិនតាមទេមិនតាមទេអត់ទេអត់ទេអត់ទេអ
ลูกปิดชีมันตามแม่นะมันตามแม่ไอ้น่ะก็ไอ้มันตามได้ให้บ้านนี่ทําไว้เว้ยมันตามคือมันตามหายแล้วบ้องทาខ្ញុំមិនចាញ់លុយទេឯងមិនដែរមកសែនណាលោកតកែវាចង់បញ្ជាពេលលុយ5លានដុល្លារនេះវាចង់លេងដល់ពេលណាទៀតទៅស្នេហាដំបូងវាទៅយូរហើយបាទអញ្ចឹងឯងតែមើលមើលបាទលោកតកែអឺឈឺទេហើយយាយឯងទៅពីរនាក់វាយមិនឈ្នះជើងដណ្ដាំកូនសោះក៏មិនឆ្នះយើងទៀតជីរត់ដាច់កាប់ខ្លួនអាហើយទៅល្អជាងបងស្រីបាយយើងវត្តទៅឲ្យឯងស្គាល់ស្នាមឯប្រពន្ធកាបណ្ដោអូយជិតបាត់ប្រឹងឡើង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 អាយអោយអោយប្រឹងឡើងជួយយកគ្នាលឿនអូយស្រីថប់ទៀតសំបីតកូនសោះក៏លេចចូលពួកដែរថាខ្ជាក់ចឹងទៅវិញភ្លាមចឹងនៅវាក់ពោះនាងអីហេបងចាញ់យ៉ាងម៉េចហើយអូនចាញ់យ៉ាងម៉េចដែរអូយតបងចឹងមកបានហើយសារនេះយកឈើចាក់ថ្មីចាក់ក៏ចាញ់បានដែរយ៉ាងម៉េចក៏មិនឆាប់និយាយអូនខំទៅវាយវាបែកយកពេញខ្លួនណាណាប្រើអូនឲ្យវាយខងកំពុងតែជួយលេខឌីអបងអេហេផ្ទះនៅឌីមកខ្នងនេះគិតមើលស្រួលបួលទៅអេពីខ្នងមិនបាច់ក៏បានដែរអេលោកបងលើកកាប់មិនទៅខ្ញុំទៅដែរណាអាយលេងឬក៏មិនលេងបើលេងឥឡូវមិនចាញ់ប្រមាណទេហើយបើដល់មកឯចាញ់ទាំង500លានដុល្លារហើយវាគ្មានអីតាក់តងជាមួយនឹងលោកទេបន្តិចទៀតខ្ញុំទៅងូតទឹកក៏វាមិនទាន់ដល់ម៉ោង10ផងអើតែពេលនេះម៉ោង 9:40 នាទីហើយនាឡិកាលោកងាប់ទៀតអាចិត្តដល់មកហើយអាយពីយាពេលទៀតទៅនៅសល់20នាទីទៀតឯត្រូវចាយ500លានអេអាយចិត្តណាមិនក៏មិនដែរឃើញអូអើតាពេលយើងបញ្ញាប់គឺជួបអាចង្រៃនេះរហូតអាកាចាទាំងបីដូចនេះណាគេចេះតាស៊ីតបាត់ហើយបើអញ្ចឹងឯងជិះឡានខ្មោចទៅចុះដូចជាមានអារម្មណ៍ថាសប្បាយដល់ហើយយើងខ្ពើមនុស្សដូចឯងណាអាយលេងឬក៏មិនលេងឬក៏ឯងខ្លាចមិនហ៊ានលេងបើឯងហ៊ានទេចាញ់ឲ្យហើយទៅហើយអ្នកណាថាខ្ញុំមិនហ៊ានបើហ៊ានល្អហើយដាក់ប្រមាណទៅគឺដាក់ទាំង500លាននឹងហើយបានអញ្ចឹងចាប់ផ្ដើមទៅហើយស្មានតែខ្ញុំខ្លាចហ៎យើងមកដល់ហើយអស់លោកគ្រូមកឲ្យសំណាងណាស់ដែលមកដល់មិនចាំបាច់ខ្លាចទេចាប់ផ្ដើមលេងទៅហើយសម្រាប់ចិត្តច្បាស់ហើយលុយ500លានដុល្លារចាញ់តែម្ដាយក៏ត្រូវអត់ដែរប៉ិតជាអញ្ចឹងមែនណាមិនបាននិយាយច្រើនទេបើមិនហ៊ានលេងចេញឲ្យឆ្ងាយទៅនេះគឺជាបនលបឯងមានស្អីអស្ចារ្យទៅយើងជាអ្នកចាត់ចែងនៅទីនេះអ្នកដែលមិនលេងមិនបាច់ចូលមកទេនេះជាច្បាប់ក្នុងកន្លែងរបស់យើងចេញទៅវិញទៅអេឈប់ឈប់កុំអាដេញអេអញ្ចឹងយប់នេះផ្អាសិនទៅចាំស្អែកចាំលេងបន្តទៀតតែឲ្យកុំភ្លេចថា500លានដុល្លារបានចុះកិច្ចសន្យារួចហើយត្រូវតែលេងហើយបានន័យថាម៉េចហ្នឹងអើគឺគេឲ្យខ្ញុំលេងរួចចុះនេះជាលុយរបស់អ្នកណាគេទៅ
รบบองเอาเงินรบบตะอัตโลเอาให้ให้ได้ชาลูกครูลูกครูนี่กระจายไปเลงเลงได้ชิ้นไหนมาเอาเลยได้ให้เจ้าโอ้ยชมเลยสายเดียดเลยยืนก้มมันเลยไว้ตามเตยตามเตยบอกประกาศจิตชนะบ้านเลี้ยงอกชิมวยทองจุยมันคลายใจพองแต่คลายใจไอ้ปลามรอยเลียนไปนั่นหรอยืนเลี้ยงชิมวยไอ้เด็กจ ชมทอมจริงใจดีมาจงชินให้ยืนพองลึกเล่นได้สุนตะปันโนเรื่องมวยเบียแค่คือสุนมีนกับมอมมีนกับตับโดยชนะโลกมันอายุชนะขยมบานเต้มันปฏิวัยไอ้ลีลบายไอ้บาดเวียนบ่อไอ้คือกันจ้ามันเต้อามาเป็นนักเป็นกราวขนมเป็นมายุบเป็นมือสว่างภายในแต่หอยโดยชนะเวียนมันอายมือเบียขยมเคยตีเวียนมือเคยแต่ได้บอกขยมปนอบอกขยมขมีนพายอาเต้ขยมมันตามโลกนอมแต่รับสเตเต้ระบายระบายยิงชกปลายเชียงมาเพชรนำทหารโปรธาไปหัวสมัยฮัลโหลครูอาจารย์แมนเทนอาจารย์นะประกาศได้เกย์โยธานเล่นชมวยไอ้เกย์ประกาศเจชเนะบามันจังเกย์มันสกัดมาตินิจันตามรอยเลียนเตฮัลโหลครูอาจารย์แมนขมิ้นปัญหาปรามรอยเลียนนี่ทุกทายยิงไอ้ไอ้แต่ก็ปรึกษายิงนำมิ้นปรามมืนเลียนติดเว็บมันปฏิเดงไอขยมยินดามิ้นในเครื่องฮ่องกงนี่รถทับไปบ้านฮ่องกงนำมิ้นเป็นแต่บ่ไปปรามเลียนตีเต้ยิงบ้านปรับสาเพหุ่นตู่เตียงห้องกงหายในกรงลงกึบบ้านหลังน้ำมาเมินเป็นตู่ตาหายไอ้เลยนี่มันมาเมินแบบบุยป้อนเป็นตู่ไอ้ก็โซบไปแต่ป่าปูระบาไอ้ก็ประชังนักไอ้ได้กิจสัญญาระบาไอ้ได้ทเวสไอ้นี่คือวันเตอร์เรียอ่ะหายอาจังไรกระเจงอันนี้จะกระบายกันดบถอดแต่บานบองเชียงมารอยชนามหายแต่ไม่ก็ยอมมาปราเตียนกันดบถอดก็จะเสียดแต่การสหายเชียงเกนในขนมกระบายกันดบนุ๊กสำหรับมนุษย์ขมิ้นซาเชียมเต้ไตรไทยเอ๊ะถนามสำหรับสัตว์อันนี้มีประสิทธิภาพนะกันดบกันล้านกระบายงอตั้งอ่อนได้บอกอาจารย์นะแต่พี่แบบนี้บัสันจะเอามนุษย์มุกมาป้อนเขินปัจจัยละอ่อนนะ
ืมมันเอาไอ้อสังคมแต่ขวงเป็นนี้ไอ้ไอ้ทวจะจนมังกรบานเตียดหายนะแต่ช่างไอ้แต่จนมังกรขมาไอ้เป็นนี้ชมเมียนปรามรอยเลียนดลาเตยเต็งเป็นมังกรไอ้ทอมไอ้พี่สาแต่ตัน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 ตีบัมพัดบัมปรามเต็งเชียนเชียนเป็นไอ้อ่อนหายตัวเชียงนะเตยเต็งเชียนเป็นไอ้อ่อนเติบมีแต่ขมาลูกปนัยบ้องไอ้ปรับปรามรอยเลียนแต่อาควงให้ใจเย็นเลยปนังแต่ตัวเต้บ้องเมียนซื้อรบมหาสถัยทั้งใบเนี่ยนู้นเหมือนแมนปรามรอยเลียนแต่คือปรามปอนเลียนเนาะฝันแม่เลยให้บ้านในทำไมนะบ้านในทำบารูปอ๋องฮะให้จังเจิงเลยเมียนปรามรอยเลียนเลยลูกปนัยลูกปนัยบ้องทาเต็งพนมไปไอ้อ้นไงมันยังบ้านแต่พนมไปหายอะไรยังแต่ตาเสียนเตี้ยเลยบัวอ่อนไตเต้อาคงไอ้นี่ขอดแน่นะเอ๊ะทำไมก็อ่อนข้างนึงบองอย่างนี้ตัววะเนี่ยบองมาได้อ่อนไหมบักการกระจอกใจพายจะสะอาดเชียงแต่บองสัญญาทับตั้งจริงๆไปไอ้อ่อนหนูไอ้อ่อนสลายบองอย่างนี้ทั่วบองพลิกบัตรตาหายเงียกร้อยมั้ยมาใส่คือห่างจริงๆปิดทั้งไงกร้อยเจอบองอ่อนหายแต่อ้นก็มึงงี้กรอบไปถึงอ่อนนี่เออซะสดตายจะกรอบไปได้แกตังเนื้อตีกรองลงแต่ถึงอ่อนหนึ่งใส่กับบ้านแม่อันจังฉาบโจลตะมือเตย